ইমানর ভিতরে কুনু নিজ মতলবি নাই, খালি পরোপকার। কউক্কা সুবহানাল্লাহ। উমর রাদিয়াল্লাহু আনহুর জমানাত একজনে ছাগলর মাথা নিয়া দিছলা আরক ভাইর ঘরো। অউ মাথা সাত ঘর চক্কর দিয়া আবার আগর ঘরো পৌঁছিছে। এইন কইন আমার থাকি হেইন বিপদো, এইন কইন আমার থাকি হেইন বিপদো। ওটার নাম অইলো কি ইসলাম, ওটার নাম ইসলাম। নিজর থাকি অইন্যরে গুরুত্ব দেওয়ার নাম অইলো কি ইসলাম। অইন্যরে সুবিধা করি দেওয়াটা ইসলাম। অইন্যরে কইন মারার নাম ইসলাম না। রাসুলুল্লায় ফরমাইন, নমাজো খাড়া অইয়া যেগিয়ে কইন মারে, 2 ইঞ্চি বলাইতো করিয়া মিরাশদারি, ইলা বদনিয়ত আছইন না নি কিছু কিছু? যে তার গর্দনরে শক্ত করি রাখে, তার শোল্ডাররে শক্ত করি নমাজো খাড়া অয়, রাসুলুল্লায় ফরমাইন, ইগু দুজখি। নাউজুবিল্লাহ কউক্কা। আল্লার কাছে এই মানুষও বেহেশতর উপযুক্ত নায়, যে সামান্য বদনিয়তি করছে। এখন বুঝউক্কা, আল্লার লাগাল পাইতে অইলে মানুষ কতটুকু সাফ সুতরা অইতে অইবো। বুঝা গেছে নি সাব? এরলাগি বেহেশতো যাওয়া বেশি কঠিন, কারণ বেহেশতো যে যাইবো হে আল্লারে পাইলিবো। বেহেশতো যে যাইবো গিয়া আল্লারে পাইলিবো। আল্লার ইখানো কুনু অব্যবস্থাপনা, কুনু অশৃঙ্খলা, কুনু বেমারি মানুষ গেলে তো বেহেশতরে বেমার দি হাসরাইলিবো। করোনা ভাইরাস লইয়া গেলে করোনা ভাইরাস হাসরাই দিবো, অমিক্রন লইয়া গেলে অমিক্রন হাসরাই দিবো, ক্যান্সার লইয়া গেলে ক্যান্সার হাসরাই দিবো। এরলাগি আল্লায় আগে যাচাই বাছাই করইন। أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون। খুব ভালা করি দেখা অইবো যে ইগুর মাঝে কুনু ব্যাকটেরিয়া আছে নি, জীবাণু আছে নি। মাতইন না কেনে আপনারা? কুনু ব্যাকটেরিয়া, জীবাণু আলা, কুনু ক্যান্সার আলা, কুনু গান্দেগি লইয়া কেউ বেহেশতো যাইতো পারতো নায়। বেহেশতো যাইতে অইলে যে সাফ সুতরা বনবো, হে বেহেশতর অধিকারী অইবো। বাকিরা কই যাইবা? বুলে ডাস্টবিনো পড়ি যাইবা, দুজখো পড়ি যাইবা। দুজখো যাইতে অইলে কুনু মেহনত লাগে না, আত পাও ছাড়ি দিলেউ দুজখো যাওয়া যায়, দুজখ নিচে। আর বেহেশতো যাইতে অইলে হামাগুড়ি দেওয়া লাগবো, অবলম্বন লাগবো, উপলক্ষ লাগবো, অছিলা লাগবো। কারণ বেহেশত আল্লায় বানাইয়া রাখছইন সাত আসমানর উপরে, জোরে কউক্কা সুবহানাল্লাহ। বেহেশত কই বানাইয়া রাখছইন? বানাইলিছইন না বানাইবা, ইটা লইয়া ইখতিলাফ আছে। মশহুর অইলো গিয়া, অধিকাংশর মত অইলো গিয়া যে বেহেশত আল্লায় বানাইয়া রাখি দিছইন, কউক্কা সুবহানাল্লাহ। عرضها السماوات والأرض أعدت للمتقين। ই আয়াতে কয় আল্লায় বানাইয়া রাখছইন। অইন্য হাদিসো আছে, আল্লায় জান্নাতুল ফিরদাউস বানাইছইন নিজ হাতে, কউক্কা সুবহানাল্লাহ। সব থাকি আপার ক্লাস বেহেশত। ই বেহেশত আল্লায় জানাইয়া দিছইন যে বেহেশত, তুমার ভিতরে কুনু বখিল হামাইতা নায়, সব সখী দিয়া আমি তুমারে পরিপূর্ণ করি দিমু। ই বেহেশত বানানির পর থাকি লইয়া রোজানা পাঁচ দফা সৌন্দর্য এবং স্বাদ বাড়তে আছে। মানুষ হামানির আগ পর্যন্ত ইটা খালি বৃদ্ধি পাইতে থাকবো। জোরে কউক্কা সুবহানাল্লাহ। অন্যান্য বেহেশতো যে শরাবর মাঝে যে নিয়ামত ঢালা অইবো, সালসাবিল, জেনজাবিল, ইগুলা জান্নাতুল ফিরদাউসো গ্লাস গ্লাস খাওয়ানি অইবো। অইন্য বেহেশতো ইগুলার এক এক ফুটা দেওয়া অইবো, আর ইটা অনো জান্নাতুল ফিরদাউসো রেগুলার খাওয়ানি অইবো। যারা সবচেয়ে ভিভিআইপি অইবা, তারারে জান্নাতুল ফিরদাউস দান করা অইবো। জান্নাতে আদন, জান্নাতে খুলদ, ইগুলা জান্নাত। এরলাগি আল্লায় মানুষ জাতিরে দুনিয়াত পাঠাইছইন, পরীক্ষার সম্মুখীন করছইন। এর কারণ অইলো গিয়া মানুষে মেহনত করা লাগবো, সতর্ক থাকা লাগবো। ফিরিস্তা অকলর কুনু সতর্কতা নাই, ফিরিস্তা অকলরে আল্লায় পয়দাগতভাবেউ নূর দি পয়দা করছে। এরলাগি ফিরিস্তা অকলর রেঞ্জ, মর্তবা আপ ডাউন করে না। জিন্নাত অকলরে আল্লায় অন্ধকার দি পয়দা করছইন, আর মানষরে আল্লায় আলো আঁধারর মাঝখানো পয়দা করছইন। কউক্কা সুবহানাল্লাহ। শক্তি তো মানুষ মধ্যপন্থা, মানুষর নিচে দুর্বল প্রাণীও আছে, উপরেদি সবল প্রাণীও আছে। দুর্বল প্রাণী কেনে আছে বলতে, ই প্রাণীর লগে তুমি সুলুক কিলা করো, ওটা আল্লায় দেখতা। তে আল্লায় ফিরিস্তা অকলরে গুনার কুনু মাদ্দাও দিছইন না, তারা নূর দি আল্লায় পয়দা করছইন। কউক্কা সুবহানাল্লাহ। আর জিন্নাতরে আল্লায়, মুমিন জিন যারা, তারা তো মুমিন, তারা নেককারে, বেহেশতো যাইবো। শয়তান যারা, এরারে আল্লায় কিতা করছইন, অন্ধকার। এরার মাঝে কুনু নেকির প্রবণতাও নাই।